नमस्कार बंधुअल आज और एबार आम भास्कर कलितार पिक फार्म आई भास्कर कलितार नतुन आनी से यक शेयर ये पुआल आनी से इते चार बहुत आनी से इते चार एक बड़ सुंदर एक पुआल ग्रोथो भल कि दिन भास्कर कलित एक इतना 45 डेज हलने 45 डेज इन डाँगर और खाना पिना दी आसे इतना ইয়াতে আছে বহুত ইয়র্কশায়ার না HBK2 এটো কিমান কে লৈছে ভাস্কর ভাস্কর এটা 5500 এটার পোয়ালি দাম আছে ভালে কিনি এটা চাও নতুন আৰু এটা স্টার্ট কৰিছে তেখেতে চেঞ্জ কৰিলে এবাৰ পুরা পদ্ধতিটো নতুন পদ্ধতিত কৰিব পুরা ভালকে মানে বস্তুই ঠিকে কে আছে অলপ বেলেগ সিস্টেমত কৰিব তেখেতে এবাৰ মানে আগৰবাৰ গাওলিয়া খানা দিছিল এবাৰ पूरा हे खाना दिबो फिट दिबो फिट तो किमान के आने भास्कर कइते केजी 15 किलो तुमार 1460 টাকা 15 50 किलो 1460 টাকা 50 केजी किमान दिन जाबो 50 केजी तो किमान जाबो तो पर दे आमा 7 किलो मानके लागै दिबो थोड़ो बाले आने कोबो बोले 10 दिन 7 पर 10 दिनर भितर थे कोबो माने 1500 টাকা किंतु ভাল আছে এটো খানাটো খালে ভাল হয় এটো গ্রোথ ভাল হয় সবখিনি ভাল হয় ফাস্ট হব বস্তুটো ঠিক আছে বাৰু নেক্সট ভিডিওত আমি দেখাম এই পোৱালি আৰু ডাঙৰ হলে কি কি প্ৰসেছ কৰিব লাগে ইয়াতে কিবা ইনজেকচন দিছেনি ভাস্কৰ কইটা নাই নাই বৰ্তমান আকৌ ইনজেকচন দিবা নাই ইনজেকচন একো দিয়া নাই এটা লাগে কি ইনজেকচন দিব লাগিব ইয়াৰ পিছত ক্লাসিকচন ৰিগার্ডিং দা কি দিব ক্লাসিকচন দিব ক্লাসিক 0.35 সোয়াইন বিভাগ দিব হি এতিয়া ঠিক আছে বাৰু মই দেখাম আৰু নেক্সট কি ইনজেকচন কি দিয়ে কি কৰে আমি ভালকে পদ্ধতিটো দেখাম ইয়াতে ইবাৰ কেনেকৈ কৰা হয়।